聖經講，麼人相信耶穌基督做佢个救主，自家得救，自家毋會定處罰。因為到這羅馬書8第1節恁樣講自家知，在恁樣个料理下，自家毋會得到處罰。在耶穌基督裡面，意思來講，自家信耶穌儕，自家毋會定處罰。但係呢，因為耶穌死了，復活，贖自家个罪惡个方面，哪儕相信佢儕，自家得到永久个生命。羅馬書8第2節恁樣講到，這上帝个靈正分自家獨立，從這罪惡个方面脫到个。哪儕相信耶穌基督，自家獨立，從這罪惡脫到个。因為到每隻人分這罪惡脫到，都得到死亡个路。來，麼人相信耶穌基督，自家都獨立，從這罪惡死亡个方面，因為到耶穌基督做了分自家得到永久个生命。麼人有謙卑，麼人有隻打開心，愛承認在若个口，心中裡相信耶穌基督係若救主，係若上帝，係若天父，自家毋會定處罰，日後離開這个世間，自家个靈得到永久个生命。阿們。